อ๋อ สรุปแล้วยังสี่เนาะ อยู่นี่เนาะ แม่นจ้ะ อีกลูกหนึ่งเพิ่นตายพี่น้อง ได้ 32 แล้วเด้อ ทั้งเบิด ทั้งเบิด 32 เลยเนาะ จ้ะ ตำมื้อวาน ฮะ มันไป 13 แล้วก็ 14 15 16 17 ก็สวัสดีทักทายกันกับบรรยากาศยามเช้าๆ ของวันที่ 22 มีนาพี่น้อง เข้าป่าหาอยู่หากินคือเก่าเด้อพี่น้องมื้อนี้ ทักทายทุกคนทุกท่าน ทั้งพี่น้องชาวไทย ชาวลาว และก็ชาวต่างประเทศล่ะพี่น้อง ก็มาหาอยู่หากิน หาขุดเบ้าคือเก่าล่ะพี่น้องกับยายเกด สวัสดีค่ะ มาลุ้นนำกันเด้อจ้ะ ว่ายายเกดคนส่องปลาสิหมานบ่มื้อนี้จ้ะ มื้อวานนี่หมานคักอยู่เด้อพี่น้อง มื้อวานนี่ มื้อนี้ก็มาสานต่อไม้เก่าล่ะพี่น้อง ลุ้นความได้ความหมานนำกันอีกคือเก่า ออกบ่ยายเกด เปลี่ยนนั่น ฮะ เอา ขวยนี่ออกแล้วพี่น้อง ลุ้นนำกันขวยใหม่ ก็สิเป็นรูปแบบบรรยากาศการหาอยู่หากิน รอฝนซ้ำมีฝนมาล่ะพี่น้อง ทำท่าสิตกอยู่ด้วยฝนก็ได้ ทำท่าแต่ว่าบ่ทันตก ออกบ่ขวยนี่ บ่ออก ขวยนี่ยังเนาะ ยังอยู่จ้ะ นี่ วันเพิ่นเด้อพี่น้อง นี่ลักษณะวันเพิ่นพี่น้อง วันก็คือฮูเพิ่นล่ะพี่น้อง เพิ่นขุดไปแล้ว เพิ่นก็เอาดินมาปิด ปิด ปิด ปิดไว้บ่ให้มดให้แมง บ่ให้สัตว์อื่นเข้าไปได้ล่ะพี่น้อง โอ้ แซ่บ มันคือครั้งแรกในชีวิต นี่เกดแกงมื้อคืนแซ่บแฮงพี่น้อง เอา ยาวดินหน้าแล้งแต่เช้าเลยมื้อนี้ เอ้า เอ้า บ่แม่นออกบ่ยายเกด บ่ คนละฮู คนละฮูอยู่ แม่นบ่ บ่แม่นฮูเดียวซะบ่ล่ะ คนละฮู ออกเลยพี่น้อง ฮูนี่ สองฮูแล้วป่ะ เอา ฮูนี่อยู่แท้บ่ยายเกด จัก คิดว่าอยู่แท้อยู่ดอก เป็นวันอยู่เนาะ แม่นจ้ะ พี่น้อง นี่ลักษณะวันกลม ๆ โอ้ คันเพิ่นบ่ออกหลายได้เป็น 10 ตัว หลายแฮง ไว้หลายคักพี่น้อง หลาย แต่ว่าเพิ่นออก เป็นตัวแข็งเนาะ ตัวเพิ่นแข็งเป็นกุดจี่เลย เพิ่นก็เลยออกก่อน ย่านเสียบ่ ย่านเสียแหละ นะ เสียตามเอง เอา ตามเห็นฮูให้ยายเกดสาวต่อพี่น้องบาดนี้ กองอวกหยวกอยู่ กองอวกหยวกได้บ่ พู้น นั่น พู้น เอา มาแล้วบาดนี้ พู้นพี่น้อง พู้น พู้น โอ้ย ลูกกลมๆ แกงแซ่บแท้เด้อ เอาเด้อจ้า อยู่นำกันเบิ่งพี่น้อง สิมีจักไข่ ปลายหลวงจัด หนึ่ง สอง สาม สี่ ห้า ห่วย หก เอ้า เจ็ด เอ้า เบิดเนาะ เบิดละจ้ะ อ้าว เบิดแล้ว แม่ หมานไปเจ็ดลูก เจ็ดหน่วยพี่น้อง โอ้ นี่ เบิ่งบ่ มันเป็นแบบใด เบิ่ง แกะเลยอยู่บ่ แกะ แกะให้เพิ่นเบิ่งนำ ลูกใดมันสิบ่แข็ง แกะบ่ต้องออกหลายนะ เอาเป็นนาง เอ้า เป็นนางเลยตัวละพี่น้องนะ จ้ะ หน้านี่ส่วนมากสิเป็นนางเบิดละเด้อพี่น้อง เพราะมันเดือนมีนากับไอ้ปลายๆ เดือนล่ะ แม่นจ้ะ บ่ต้องเอาออกดอกยายเกด เนาะ นั่น น่ะ เห็นโตอยู่ นี่ลักษณะของนาง ก็คือนางแมงจุดจี่ล่ะพี่น้อง หลังจากนั้นเพิ่นก็สิถอดคราบ เพราะเขา กำลังเป็นปีก ถอดคราบออกคือแมงจักจั่นนี่ล่ะ ตามที่คนส่องปลาบรรยายมาตลอดล่ะพี่น้อง ขั้นตอนการทำกินกะยายเกดทำคลิปให้ชมเลยพี่น้อง เมื่อวานนี่ หลุมแรกแหกหมาน หมานไปเจ็ดเนาะ จ้า เอาไปได้หอยเดือมาแต่ไสละตัวหนึ่ง เอาได้อยู่โกนดิน ไป รอลุ้นนำกันต่อพี่น้อง คาดว่าสิหลายอยู่ดอกไม้นี่ เอา เจออีกขวยหนึ่งเลยพี่น้อง ขวยหลายเนาะ อู้ แต่ว่าขวยหลายแฮงครับ เพิ่นบ่ออกนั่น อู้ เอาหม่องเดียว เป็น 20 30 ขวยพุ่นพี่น้อง แต่ว่าเพิ่นออก ฮะ ลุ้นนำกันเบิ่งขวยนี่ ถ้าหมานขวยนี่ก็เป็นขวยที่สองแล้วพี่น้อง วันก็เบิ่งยากกันนะ สีเพิ่นคือกันเนาะ ดินเนาะ นี่จ้ะ สังเกต ถ้าดีๆ ตามบ่ดีก็เสียเด้อพี่น้องนี่ ตามบ่ดีก็เสียเด้อพี่น้อง ฮอดแล้วยายเกด ทะลุแล้ว เอา มาสานต่อบาด นี่คันเห็นฮูเลยจังสิมั่นใจ 100 เปอร์เซ็นต์ว่าได้ละพี่น้อง เห็นแล้วเนาะ ฮอดแล้ว ขุดน้ำอยู่บ่ ฮะ แม่นหม่องเฮาลงลำบ่ ตรงลงเลย ใช่อยู่ นั่น โอ้ย แม่นแล้วเนาะ น่ะ สิฮอดแล้วตัวน่ะ ขุดแต่ละหลุมแต่ละฮูนี่ใจหายใจคว่ำเนาะ แม่น จนหนีว่าหั่น รอบๆที่ทะลุนี่เพิ่นสิเบิ่งยากพี่น้อง เบิ่งยากอีหลีเนาะ คันทะลุแล้วจังสิมั่นใจบัดนี้ว่าได้ อาหารใต้ดินปีหนึ่งมีเทื่อหนึ่ง ปีละครั้งเด้อพี่น้อง บางพื้นที่ในประเทศไทยนี่แทบบ่มีแล้วล่ะพี่น้อง เบ้านี่ บ่ บ่ มันสิมีแต่แถวเขตอุบลเนาะ แถวอุบลนี่สิยังพอมีอยู่ อุบลก็มีบางพื้นที่ ปูน ปูนกองอวกยวกเลยบาดนี้ โอ้ย ปูน มึงเด้อ สิซ้อให้เบิ่งคัก ๆ เอา ฮอดแล้วพี่น้อง กองอวกยวกเลยปูน สิจักหน่วยปูน บ่เป็นตาหลายเนาะ หนึ่ง สอง เอา ลุ้นนำกันพี่น้อง หลุมนี่สิมีจักลูก สาม สี่ ห้า หก เอา มีหกหน่วย มีหกเนาะ แม่นจ้ะ นั่น คันได้แม่เพิ่นขึ้นมาคือเบิดแล้วพี่น้องนะ เอา หมานไปหกพี่น้อง เอา ให้เบิ่งอีกเบิ่ง เป็นจั่งใดตัวนี้ มันเป็นนางเบิดแล้วล่ะ ยายเกด เดือนมีนาละ อีหลี เป็นนาง บ่ต้องเอาออกแฮง เพิ่นสิแหล่ น่ะ นั่นพี่น้อง เป็นนางเด้อจ้ะ เป็นนางแล้วนั่น เอาแม่เพิ่นลงไว้ เอา หมานหกพี่น้อง ถ้าแม่นได้เบิดเนาะแถวนี้เนาะ โอ้ย เอาหม่องเดียวยังวะ เอา สองหลุมหมานไปเท่าใด 13 ลูกจ้ะ 13 ลูกเลยเนาะ แม่นจ้ะ เอา สิเน้นเบ้าเด้อพี่น้องมื้อนี้ หอยเดือนี่พ่อก็เอา หลักๆก็สิหาเบ้าเนาะ จ้า ยายเกดติดใจแกงเมื่อคืนพี่น้อง แซ่บ เพิ่นเลยคันได้รอบนี้ก็สิทำเมนูแบบใหม่ให้พี่น้องรับชมแล้วพี่น้อง เป็นเมนูอีสานบ้านเฮาตั้งแต่โบราณพู้นล่ะพี่น้อง พ่อแม่เพิ่นพากินมา ไปเลาะลุ้นหลุมใหม่พี่น้องบาดนี้ ลักษณะการหากะเลาะหาตามป่าธรรมชาตินี่ล่ะพี่น้อง ส่วนตามท่งไฮ่ท่งนาสิบ่มีเด้อพี่น้องเบ้านี่ อู้ ป่าสีน้อยในนี่เป็นตามีเห็ดเผิ่งแฮง ยายเกดเนี่ย นานั่น นานั่นเป็นตาเห็ดเผิ่งเกิดแฮงนี่ ป่าสีน้อย พ้อบ่ พ้ออยู่ ข่อยย่านมันเสียแฮงเลยดิ เป็นวันอยู่เนาะ เป็นวันอยู่จ้ะ ข่อยย่านมันเสีย นั่นวันเพิ่นพี่น้อง ฮะ นี่เนาะ เดี๋ยวตามนี้ เนาะ ประมาณนั้นล่ะ ฮะ สรุปหลุมนี่ฟ้าวพี่น้อง ตามไปตามมาเสียซ้ำ ฮะ ลุ้นนำกันหลุมใหม่ ฮะ พ้ออีกแล้วพี่น้องนี่ ข่อยนี่ก็มีสิทธิ์ลุ้นอีกพี่น้อง ย่านอย่างเดียว ย่านตามไปแหละเสียนั่นล่ะ เบิ่งอยู่เด้ ข่อยนี่ว่างหั่น โอ้ ย่านแต่เสียนั่นล่ะ แต่แนว ลักษณะ เอา เห็นอันฮูแล้วบ่พ่อใหญ่ ทะลุแล้ว ทะลุ ทะลุแล้ว อุ้ย ผัวข่อยเก่งแฮงพี่น้อง นำจนพ้อ ส่วนยายเกดนี่นำบ่เป็นเด้อจ้ะ เอาไปเบิ่งใกล้ๆจ้ะ ให้มันเบอะ ให้มันไกลนะ พี่น้องมึงพุ้น อุ้ย จงปองเลย เห็นฮอดลูกแล้วตอนนั้น เห็นแล้วบ่ เห็นแล้วนั่น เอา เปลี่ยนคิวเขาพี่น้องบาดนี้ คันได้ทะลุแล้วเพิ่นมันอยู่ดอก ได้แท้แน่นอนเนาะบาดนี้เนาะ ได้แท้แน่นอนคันแนว เอ้า คันหมานกับหลุมนี่หลุมที่สามแล้วพี่น้อง เกือบเต็มกระตาอยู่ดอกเนาะยายเกด จ้ะ สิบ่หมานบ่ หมานตัว จนเห็นบ่แห้ง เห็นละบุญกอง จนกองจนพูนพี่น้องมัน ยายเกดมักแฮงลวงเบ้านี่ เอา หนึ่ง สอง ยายเกดนับบ่ถึง 10 จักเทื่อมื้อนี้ สาม สี่ ห้า โอ้ ข่อยก็สินับได้แต่หกเจ็ดนี่แล้ว นับได้หกมื้อนี้ โอ้ บ่แม่นเว้ย ยังวะ ห้า หนึ่ง สอง ห้า หกแล้ว หก เจ็ด เจ็ด เอา นับให้ถึง 10 เบิ่ง แปด โอ้ย บ่ถึงอีกแล้วพ่อใหญ่ บ่ถึง นับบ่ถึง 10 อีกแล้ว โอ้ นับเลขบ่ถึง 10 จักเทื่อ พู้นพี่น้อง หม่องเพิ่นอยู่พู้น เป็นโพรงอยู่พู้น อ่ะ ให้ยายเกดแกะอีก มันสิเป็นนางเบิดแล้วแหละยายเกด เป็นนางที่เรา พ่อใหญ่ นั่น เป็นนางเบิดแล้วนะ นั่นพี่น้อง เป็นนางเป็นตัวอ่อนของแมงกุดจี่ นั่นจ้ะ นั่น โอ้ย โอ้ย ได้แต่นางเพิ่นนี่หมกเด้อพี่น้อง หมกก็แซ่บอีกแบบนึงพี่น้อง เอาจังซี่มันคือเป็นจังซี่พ่อใหญ่เหลี่ยมมึงเนี่ย เป็น ทางไหนมัน เป็นเชื้อ เป็นเชื้อเห็ดเชื้อนี่ล่ะ เอาเขาไว้เขา ฮะ มันไป 13 แล้วก็ 14 15 16 17 18 19 21 หน่วย อ้าว มันไป 21 หน่วย สามหลุมพี่น้อง คันคือตะคุดแต่ที่แรกเนาะ 30 ปะได้ หลุมละ 10 เนาะ แม่นจ้ะ ถ้าหลุมละ 10 ก็ 30 แล้วล่ะ เอ้า นี่ก็ถือว่ามันแล้วล่ะพี่น้อง ขุมทรัพย์ใต้ดิน ฮะ ช่วงนี้ก็สิเป็นการหาอาหารเลิศรสใต้ดินล่ะพี่น้อง เป็นแนวอยู่แนวกินอีสานบ้านเฮาตั้งแต่โบร่ำโบราณพุ้นล่ะ ทุกมื้อนี้บางพื้นที่บ่มีแล้วเด้อพี่น้อง หากินยากเลย เอาพักยกก่อนพี่น้องบาดนี้ พักยกกินข้าวค่อยลุยต่อ แถบนี้เป็นป่าขะยอมน้อย เป็นตาเห็ดละโงกหลายเนาะยายเกด เห็ดละโงกเหลืองที่เราพยายาม สิพาลุยอยู่ดอกปีนี้ เห็ดละโงกเหลืองแล้วก็เห็ดบดดิน ป่าเนี่ย ป่าแถบนี้ไปบ่สามารถไปได้ทั่วเด้อพี่น้อง บางพื้นที่นี่ผมตั้งแต่น้อยจนใหญ่ก็บ่ทันได้เข้าไปอยู่ มันไปบ่ทั่ว เอ้า พอวันอีกแล้วพี่น้อง เอาไปเฮ็ดเสียกับมันอีกแล้วพี่น้อง หลุมนี่ เอ้า ผมตามมาบางหันเสียพี่น้อง พอวันบ่ยายเกด พอวันเลยจ้ะ แต่มันเป็นจังซี่ตลอดไปแม่นติ ถ้าเป็นจังซี่ตลอดของแม่น ของมันบ่เสียเด้อ ของบ่เสีย คันแนวนี้เนาะ เพราะว่าเราสิหอดทะลุฮูเพิ่น มันสิเป็นสีเดียวกันพี่น้อง แม่น มองหันก็ตามไปมาเสียซ้ำ อ้าว ทะลุแล้วพี่น้อง ฝีมือยายเกดล้วนๆ เด้อ ขุดเองจนทะลุเลย แม่น ไอ้หลุมนี่ เอาคันทะลุจังซี่อ่านว่าได้แล้วล่ะ ได้ พี่น้อง ได้จ้ะ ขุดวางหันขุดไปมาเสียซ้ำ อันนี้แนวนี้ได้ นั่นพูด เอามีแฮงยาวอยู่ดอก พอเห็นฮูแล้ว อ่านว่าได้ 100 เปอร์เซ็นต์ เอาถึงเป็นที่เรียบร้อยพี่น้องคุณ บ่เลิกปานใดเนาะ กองออกยวกอยู่บัดนี้ เอา ลุ้นนำกันเบิ่งสิมีจักลูก สอง ตอนนี้เต็มไปกระตาหนึ่งแล้วเด้อพี่น้อง สาม เอาตั้งไว้อยู่รถ สี่ ห้า หก เอาเบิ่งนับถึง 10 บ่ เจ็ด ข่อยบ่ถึงอีกแล้ว ข่อยตกเลขคือ เจ็ดพี่น้อง หลุมนี่เจ็ด เบิ่งอีกเนาะ เป็นนางหมดแล้วล่ะ นั่น เดือนมีนาปลายเดือนแหละ เป็นนางหมด แม่นจ้ะ เป็นนางจ้ะ เป็นนางที่ถอดติแล้วนะ แม่น นางที่ถอดคราบ ที่ถอดคราบแล้ว นั่น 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 ที่ถอดคราบเป็นแมงกุดจี่ โอ้ สีแดงเอาเนาะ เมษานี่เป็นกุดจี่เบิดพี่น้อง ก็ช่วงต้นเมษานี่ ฮะ ลุ้นนำกันตานี่พี่น้อง ส่วนตานั่นเกือบเต็มไปแล้วล่ะ นับบ่ถึง 10 จักเทื่อยายเกด ยายเกดไพ่บ่ไหวเอาตังค์ไว้รถ มานี่จักหลุมสองหลุมกับพ่อเนาะ จ้า กลับบ้านบัดนี้ ที่ถอดคราบติล่ะ ถอดคราบก็สิเป็นแมงกุดจี่บัดนี้ พอเป็นแมงกุดจี่โตเริ่มแข็งเพิ่นกระเทาะลูกเบ้าออกมาพี่น้องบัดนี้ หาหมู่ไปทางพี่เนาะ ไปพุ่นล้างเธอโค้งมาถึงเนาะ พออีกบ่ยายเกด พออีกจ้า พออีกหนึ่ง เอ้า มันสิหมานแท้บัดนี้ ย่างถือแรงพอเรื่อยเนาะ แม่นจ้ะ ข้อสำคัญถ้าบ่เสียฮูก็คือได้ล่ะพี่น้อง ได้ ลักษณะจังซี่คืออยู่ เสียอย่างเดียวล่ะ เอา ไปทะลุเลยได้คันสีเหลืองคือกัน แม่นบ่ ขึ้นเบิดไปแล้วไปเคียม นี่ละ แถวนี่ละ เนาะ อันสีคือกันนี่คือไก่ทะลุ ถ้าบ่เสีย นั่น นั่น นี่ทะลุแล้ว อีหลี ทะลุแล้วพี่น้อง อู้ เก่งเลยเด้อ ข่อยสองอันแล้วเด้อมื้อนี้ คันได้ขุดทะลุเองมันจะได้บาดนี่ โอ้ มันเหี่ยวไปดีเว้ย ถ้าอยู่ที่ในป่า เพิ่นถึงเป็นหน้าแล้งก็แน่นบ่แห้งเนาะ แต่มันเป็นน้ำหมอง เป็นน้ำหมองคือกัน นี่ อยู่นี่ดินรวมดีแห้ง ปลูกมันมึงเด้เนาะ โอ้ย หัวใหญ่เลย ปลูกมัน คักแห้งหลุมนี่พี่น้อง ขุดจนกาย นำเอาจนว่าพุ้น นะ หนึ่ง สอง นับบ่ถึง 10 อีกดอก คืออยู่ ก็ถือว่าหมานคักอยู่เด้อ สาม พี่น้องมื้อนี้ มึงแน่พี่ หมานไปจักหลุมแล้วพุ้นละ สี่ สี่ห้าหลุมแล้วเนาะ แม่นจ้ะ โอ้ย ความเลิกพี่น้อง ห้า เจ๊เก๋จนได้แมบใส่ เอาบ่ถึง 10 อีกแล้วนับเลข นี่ห้า เอาได้ห้าหนึ่งพี่ แสดงขี้งัวเนาะ มักเลิกหนึ่ง มักเลิกมีห้าพี่น้อง เป็นนางบ่ละล่ะเจ๊เก๋ แกพี่แกน้องเบิ่ง เอามันเป็นอันนี้เด้พ่อใหญ่เหลี่ยม เป็นหยัง นั่นเด้ เอามันตายตัวน่ะ มันตายเนาะ เอา มันตาย มันสิตายเบิดซะบ่ล่ะ บ่สั่นอันนี้อยู่เด้อ ต้องแกมันถืกหมอง โอ้ย นั่น สวยแฮงพุ้น ยังสวยอยู่พี่น้องตัวนี้พุ้น กำลังเป็นนาง เอา หมานอยู่ หมานอยู่ ปิดไว้ เอา สรุปแล้วยังสี่เนาะอยู่นี่เนาะ แม่นจ้ะ อีกลูกหนึ่งเพิ่นตายพี่น้อง ได้ 32 แล้วเด้อทั้งเบิด ทั้งเบิด 32 แล้วเนาะ จ้ะ ตำมื้อวานนะ อยู่นำกันอีกสักพักหนึ่งพุ้นล่ะพี่น้อง หมานอีกจักหลุมสองหลุมก็สิแม่นกลับบ้านล่ะพี่น้องบัดนี้ สาวไวๆ พ้ออีกบ่บัดนี้ พ้ออีกบ่ โอ้ย พ้อก็บ่แฮปปี้ปานใดแล้ว กลางแจ้งแฮงบัดนี้ กลางแดดเลยเนาะยายเกด กลางแดดเลยจ้ะ หาคันพ้อวันลักษณะนี้อยู่พี่น้อง ข้อสำคัญคือตามตัวนี้ให้บ่ให้เสีย ตามทีนี่ ใส่ทีเนาะ อ้าว คนสาวของคนเองทะลุอีกแล้วพี่น้อง มันแล้วบัดนี้ยายเกด มันแล้วเนาะ สามขวยแล้วเนาะทะลุเอง แม่นจ้ะ นำเอง ฝีมือล้วนๆ เลยจ้ะพี่น้อง ฝีมือล้วนๆ ปกติคันขุดไปวันเสียเพิ่นสิให้ผมตาม แต่ว่าสามหลุมมานี่เพิ่นตามเอง จนฮอดทะลุฮูพี่น้อง เอ้า หมานหลุมนี่ก็สิแม่นกลับบ้านล่ะพี่น้อง เริ่มตายแฮงแล้ว ยอดได้ยอดหมานก็ถือว่าสุดยอดอยู่มื้อนี้เนาะ จ้า หมานคักอยู่ แต่ว่าสิเป็นเบ้าล้วนๆ พี่น้องมื้อนี้ หอยเดือหมานอยู่สองสามหน่วย บ่ได้ถ่ายทำ หลักๆ ก็สิเน้นหาเบ้าเนาะมื้อนี้เนาะ จ้า ส่วนหอยเดือนี่บ่ปานใดพี่น้อง บ่ค่อยได้หามื้อนี้ แต่มื้อวานก็หมานเติบอยู่ ก็โผงใหญ่ค่ะมัน โผงใหญ่บ่ โผงใหญ่ เอาลุยเบิ่ง มันสิกองเต็มอยู่บ่ นับถึง 10 บ่เนาะข่อย หนึ่ง เอา ลุ้นนำกันพี่น้อง สอง สาม ลุ้น ว่ายายเกดสินับถึง 10 บ่ สี่ ห้า หก บ่ถึงอีกแล้ว เจ็ด ไปซื้อ อย่าไปซื้อเจ็ดอยู่ นั่น เจ็ด พี่น้อง โอ้ย เอา เอา ทั้งเบิดหมานจักหลุมยายเกด ว่าหัน 32 33 34 35 36 37 38 39 39 ลูกเนาะ จ้า เป็นนาง เอ้า เบิดแล้วนั่น บ่ ตัวนี้เป็นโต เป็นกุดจี่แหละพี่น้องตัวนี้ เพิ่นเตรียมสิออกแล้วนะ แม่นจ้ะ นี่ลักษณะเพิ่นเตรียมสิออกแล้ว เพิ่นออกจากนาง ออกจากฟักแล้วพี่น้อง นั่น เพิ่นออกจากคาบเป็นตัวกุดจี่แล้ว นะ เอา หมานคักอยู่พี่น้องมื้อนี้ รวมแล้ว 30 กว่าลูกเนาะ 39 จ้ะ ตัวนี้ไว้ เกือบเต็มสองกระตาเนาะ เอาไปเอามา จ้า เออ นี่ มีเบิดอยู่ดอก มีเบิดจ้า เพิ่นบ่เป็นกุดจี่เบิดดอก เพิ่นก็สิยังเป็นนางอยู่ก็มี ไป เข้าฮ่มก่อน ปุ่นฮ่ม ฮะ ยังมันอยู่เด้อพี่น้องบ้านนี้ เอา หมานคักแต่ละ เกือบเต็มสองกระตาพี่น้องมื้อนี้ หลักๆ ก็สิเป็นเบ้าล้วนๆ นะ เดินทางมาฮอดรถ ไปเบิ่งยอดได้ยอดหมานก่อนพี่น้อง หาฮ่มดีๆ ก่อน ให้พี่น้องเบิ่งผลงานก่อน ค่อยสิเดินทางกลับบ้าน สิลองค้นใส่ตาเดียวเบิ่งพี่น้อง เต็มบ่ เต็ม คาดว่าเต็มเนาะ เต็มจ้ะ 39 หน่วย ขาดลูกเดียวสิพอ 40 เนาะ เอามาให้แน่จ้ะ เอา หมานคักเด้อพี่น้อง ล้นกระตาเลยมื้อนี้ พู้น ส่วนหอยเดือหมานไปจักลูกล่ะ สาม หมานไปสามลูก แต่ว่าบ่ได้ถ่ายทำพี่น้อง หลักๆ ก็สิหาเบ้าแล้วมื้อนี้ โอ้ย ก็ตรวจตาจนพูนแล้วเนาะ พู้น เอา ยอดได้ยอดมันสุดยอดอยู่พี่น้องมื้อนี้ สำหรับคลิปนี้ก็คือสิแม่นฝากพี่ฝากน้องส่ำนี้ล่ะพี่น้อง ลุ้นนำกันมื้ออื่นพุ้นล่ะ อยู่ดีมีแฮงพ้อกันใหม่ ในรูปแบบหาอยู่หากินคือเก่าล่ะพี่น้อง แต่ก็รอลุ้นว่าสิหาอยู่หากินแนวใด สำหรับมื้อนี้หาขุดเบ้าพี่น้อง เมื่อวานนี่ก็หมานเบ้าหมานหอยเดื่อ แต่ว่ามื้อนี้หมานเบ้าล้วนๆ พี่น้อง ล้นกะต่าเลย นี่คือล้นของแท้เลยพี่น้อง พู้น อุ้ย คักแฮง นี่คือตัวอ่อนของเบ้าล่ะพี่น้อง ตัวอ่อนของเบ้าหรือว่าตัวอ่อนของแมงกุดจี่ นี่หลังจากมันเป็นตัวอ่อนแล้ว เพิ่นก็สิถอดเข้าฝักแล้วก็ลอกคราบพี่น้อง ลอกคราบมาเป็นไอ้แมงกุดจี่ อ่ะ คลิปนี้ฝากพี่ฝากน้องส่ำนี้ละพี่น้อง ชื่นชอบวิดีโอจั่งใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา ส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำกัน สำหรับคลิปนี้ฝากพี่ฝากน้องส่ำนี้ละพี่น้อง กลับบ้านก่อนพี่น้องบัดนี้ ขอบคุณทุกไลค์ทุกแชร์ อยู่ดีมีแฮงทุกผู้ทุกคนพี่น้อง สวัสดีครับ สวัสดีค่ะ